কুতবুল আউলিয়া শাহ সুফি আলহাজ হজরত মাওলানা মনসুব আলী সাতাফির রহমতুল্লাহ আলাইহির 22তম ও শাহ সুফি মোহাম্মদ দরবেশ আলী রহমতুল্লাহ আলাইহির ইসালে সওয়াব উপলক্ষে আজকের এই জান্নাতি মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি আমার ভাই হজরত মাওলানা আব্দুশ শুকুর সাহেব, মুআজ্জাজ হজরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, ছাত্র বন্ধুরা, এলাকার ধর্মপ্রাণ মুসলমান, বিভিন্ন এলাকা থেকে আগত ধর্মপ্রাণ মুসলমান ভাই ও বাবারা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, মহান রব্বুল ইজ্জতর দরবারো লাখো কোটি শুকরিয়া আদায় করি যে আল্লায় দয়া করিয়া, মায়া করিয়া, আল্লাহর এক মকবুল অলির কদমর কিনারাত খানায়ে কাবা বায়তুল্লাহ শরীফর অংশ মসজিদর ভিতরে আল্লাহর প্রিয় বান্দা অকলর লগে আজকের এই জান্নাতি মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন। মন প্রাণ খুশি করি আল্লাহর শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, আজকের মাহফিলর শ্রদ্ধাভাজন প্রধান অতিথি শাইখুল হাদিস হজরতুল আল্লামা রইসুল কুররা ওয়াল মুফাসসিরিন উস্তাজুল উলামা হজরতুল আল্লামা মাইজুম সাহেব হুজুর অত্যন্ত সুন্দর এবং গুরুত্বপূর্ণ সাবলীল ভাষায় আল্লাহর ওলিয়ে আমরার সামনে নসিহত করিয়া আমরারে দোয়া দিয়া গেছইন। আল্লাহর দরবারো ভিক্ষা চাইমু, আল্লাহর মকবুল অলিরে আল্লায় আমরার মাথার উপরর ছায়া হিসাবে বহুদিন বাঁচাইয়া রাখতা, আর আমরা হতভাগা অকলরে নেক আমল করিয়া আল্লাহর মকবুল বন্দা অকলরে অনুসরণ করিয়া জীবন চালাইবার তৌফিক দিতা। আজকে যেভাবে এই মোবারক মাহফিলো আল্লায় আমরারে জমা করছইন, কিয়ামতর ময়দানো মুর্শিদ কিবলা আল্লামা ফুলতলি সাহেব রহমতুল্লাহ আলাইহি, আল্লাহর ওলি হজরত মনসুব আলী সাতাফির রহমতুল্লাহ আলাইহি সহ আল্লাহর মকবুল প্রিয় বন্দা অকলর লগে ময়দানে মাহশরো আল্লায় উঠাইয়া নবীজির কাফেলাত আমরারে এক জোড়া জাগা দিয়া জান্নাতি হিসাবে কবুল করতা, মন খুশি করি কউক্কা আমিন। সম্মানিত হাজিরিন, বিজ্ঞ উলামা একরাম অকলে আপনারার সামনে ইতিমধ্যে গুরুত্বপূর্ণ আলোচনা রাখছইন। ইনশাআল্লাহ, যোগ্য উলামা একরাম অকল তশরিফ আনছইন বয়ান দিবা। অসংখ্য উলামায়ে হজরত আজকের এই মুবারক মাহফিলো তশরিফ আনছইন। ইনশাআল্লাহ, সময় মতো আপনারা সবর দোয়া লইবা, নসিহত হুনবা। আমি এক গুনাহগার কাঙ্গাল, এক অযোগ্য মানুষ, আল্লাহর এক মকবুল অলির কদমর কিনারাত বুক ভরা আশা লইয়া আমার ভাইয়াইন্তে আমারে মায়া করিয়া আপনারার সামনে হাজির করছইন। পবিত্র কালামে পাক তনে এক টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় তৌফিক দিলে বড় আশা করছি আল্লাহর ওলি সম্পর্কে কিছু কথা কওয়ার। আল্লায় গুলামরে তৌফিক দিতা, কউক্কা আমিন। সম্মানিত হাজিরিন, সৃষ্টি জগতো আল্লায় যত মখলুকাত সৃষ্টি করছইন, তন্মধ্যে আল্লায় মানুষ জাতিরে সবচেয়ে দামি বানাইছে। সুবহানাল্লাহ। ওয়ালাকাদ কাররামনা বানি আদম। আল্লাহর সৃষ্টির মাঝে মানুষ অইলা শ্রেষ্ঠ। আমার কথা বুঝা যায়নি সাব? মাশাআল্লাহ, কথা বুঝা যাইতো। এর দায় আমার অপারেটর বন্ধুরে কইমু, দয়া করি আপনার স্পিকারটা একটু বাড়াইয়া দিলে বালা। মাওলানা সাব সামনে তশরিফ আইন লউক। বিজ্ঞ উলামা হজরত অকল দয়া করি সামনে, আপনি অনক, অনক। আউক্কা, ছোট্ট বন্ধু অকল, যুবক ভাইয়াইন, মুরব্বী অকলরে একটু সামনে দিয়া বওয়ার সুযোগ করিয়া দিবা। সম্মানিত হাজিরিন, পরওয়ারদিগারে আলমে দুনিয়াত যত মখলুকাত সৃষ্টি করছে, সব কিছুর মাঝখানে আল্লায় মানুষরে শ্রেষ্ঠ বানাইছইন। কউক্কা আলহামদুলিল্লাহ। মানুষ জাতি অইলা সৃষ্টির শ্রেষ্ঠ, আশরাফুল মখলুকাত। আর এই মানুষ জাতির মাঝখানে আল্লায় হুজুরে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর উম্মতরে আল্লায় সবচেয়ে দামি বানাইছে। সুবহানাল্লাহ। কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস। দুনিয়াত সবচেয়ে দামি অইলা নবী কামলিওয়ালার উম্মত। আল্লায় যত মানুষ দুনিয়াত সৃষ্টি করছইন, সারার মাঝ তনে সবচেয়ে দামি উম্মত বানাইছে। সুবহানাল্লাহ। আবার এই উম্মতর মাঝে ভিন্ন ভিন্ন কোয়ালিটির মানুষ আছে। নবীজির জমানাতও আছলা, এখনো আছে। আল্লার গেছে প্রিয় বান্দা অকল অইলা ইমানদার। সুবহানাল্লাহ। আল্লার গেছে প্রিয় বান্দা কারা? ইমানদার। আর আমি যে আলোচ্য আয়াতে কারিমা তিলাওয়াত করছি, এই আয়াতে কারিমাত আল্লায় ইমানদার অকলরে বড় মায়া করি ডাকছইন। সুবহানাল্লাহ। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ। ও আমার ইমানদার বান্দাবান্দি অকল, আমার প্রিয় ইমানদার বান্দাবান্দি অকল, ইত্তাকুল্লাহ, তুমিতাইন আল্লারে ভয় করো, আল্লারে ডরাও। প্রশ্ন আয়, যে মানুষ আল্লায় আমরারে দয়া করিয়া ইমানদারির ভিতরে হামাইবার সুযোগ দিছইন, যেদিন তনে আমরা সজ্ঞানে স্বস্তির মস্তিষ্কে যেদিন তনে আমরা কালিমা পাঠ করিয়া আল্লার মেহেরবানিতে আমরা ইমানদারির জিন্দেগি লাভ করতে পারছি, ওই দিন তনেই তো আমরা তৌফিক আন্দাজা আল্লারে ডরাইনি না ডরাই না? মাতউক্কা সাব। নিশ্চয় আল্লারে ডরাই, কাজেই তো আপনে আমি ইমানদার। মাত্তা নায়? আল্লারে ডরাই কাজেউ তো ইমানদার। এর বাদেও কেনে আল্লায় কইবা ইমানদাররে ডরানির কথা? আমার বুঝ মতো, বিজ্ঞ উলামা একরাম অকল আছইন, আমার ভুল অইলে আল্লার ওয়াস্তে আপনারার গেছে অনুরোধ জুড়াতে আমারে ধরাইয়া দিলে খুশি অইমু। আমার বুঝ মতো, যে বেঈমানে আল্লারে ডরায় না, গতিকেউ হে আল্লার লগে অইন্য কিচ্ছুরে শরিক করিয়া, অইন্যতারে লইয়া আল্লার গুলামি করতে চায়, শিরিক করিয়া। মাতউক্কা সাব। আমরার দেশো তো বিভিন্ন ধর্মাবলম্বী বন্ধু অকল আছইন। সত্যিকার অর্থে আপনে একজন মুসলমান হিসাবে প্রতিদিন যখন অজু পড়ইন, একটা কথা একেবারে বুক খুলিয়া আপনে আমি কইয়া থাকি, আল ইসলামু হাক্কুন ওয়াল কুফরু বাতিল। ইসলাম অইলো সত্য, আর কুফরি ধর্ম যত আছে সব অইলো বাতিল, মিথ্যা। ই কথাখানো আমরার একিনো আছে না নি সাব? আল্লার ওয়াস্তে বুঝিয়া থাকলে জবাব দেউক্কা। ই কথাত আমরার একিনো বিশ্বাস আছে তো? আল ইসলামু হাক্কুন, একমাত্র ইসলাম অইলো সত্য। ওয়াল কুফরু বাতিল, যত কুফরি ধর্ম আছে সবগুলা অইলো বাতিল বা মিথ্যা। আল ইসলামু নূর, একমাত্র ইসলাম অইলো আলোকিত। ওয়াল কুফরু জুলুমাত, আর যত কুফরি আছে সবগুলা অইলো অন্ধকার। তাইলে তো আমরা এক কথা স্বীকার করিলিছি, হক বলতে, সত্য বলতে একটাই ধর্ম আছে, একটার নাম অইলো, আর আল্লায় কইরা, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। একমাত্র আমার গেছে মনোনীত ধর্ম অইলো, কেবলমাত্র ধর্ম, একটার নাম ইসলাম। ইসলাম ধর্মটা অইলো আল্লার গেছে মনোনীত ধর্ম। ইসলাম ধর্মটা অইলো আল্লার জমিনর সৃষ্টির শ্রেষ্ঠ ধর্ম। ইসলাম ধর্মটাই অইলো একমাত্র সত্য ধর্ম। যে ধর্ম নিয়া বিভিন্ন ধর্মাবলম্বী বন্ধু অকলে আজকে রিসার্চ করতে করতে বাধ্য অইয়া এক পর্যায়ে তারা স্বীকার করতে বাধ্য অয়। কিতা? বুলে, দুনিয়াত যদি নির্ভেজাল, নিষ্কলঙ্ক, নির্ভেজাল কুনু ধর্ম যদি থাকে, তে ইকটার নাম অইলো ইসলাম। জুরে কইন সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, ইসলাম ধর্মর ভিতরে হামানির বাদে আবার বউত মানুষ অইন্যান্য লাইনে চলাফিরা করে। যে লাইনে চলাফিরা করে, তার চলাফিরায় বুঝা যায়, মুখদি স্বীকার করে আল্লারে ডরায়, কাজে বুঝা যায় আল্লারে ডরায় না। জানি না আমার ই কথাখান বুঝাইতে পারি কি না। আমি যুদি আমার উস্তাদরে ডরাই, তাইলে উচিত অইবো আমার উস্তাদরে ডরাইয়া আমি আমার ক্লাসর পড়া ইগুন মুখস্থ করমু। মাতউক্কা চাও। যে ছাত্রয় উস্তাদরে ডরায়, মনে প্রাণে চেষ্টা করে তার ক্লাসর পড়া শিখিয়া যাইবার, অলা নায়নি কথা? হে পারুক না পারুক, চেষ্টা তো চালায়। আল্লারে যুদি আপনে আমি ডরাই, তে কেনে আরবার সুদ খাই? আল্লারে যুদি ডরাই, তে কেনে আরবার ঘুষ খাই? আল্লারে যুদি ডরাই, তে কেনে দুই লম্বরি করি? আল্লারে যুদি ডরাই, তে কেনে গিবত করি? আল্লারে যুদি ডরাই, তে কেনে দইয়ুসি করি? আল্লারে যুদি ডরাই, তে কেনে মানষর আইল ঠেলাই? মনে কয় ইতা কুনু মানুষ আমরার দেশো নাই যে কয়েক কোয়ালিটি কইছি। আশা করি একজনও বাংলাদেশো মিলতো নায়, মাত্তা নায়। ইলাও মানুষ আছে, নমাজও পড়ছে, মসজিদর উঠানো আইয়া আরক বেটার লগে মাতিয়া আরক গরিবর ফুড়ির বিয়া ভাঙ্গিলার। বিয়া ভাঙ্গে নি না ভাঙ্গে না? ইলা মুসলমান নাই আমার দেশো, অভাব ছাড়া। আমার প্রশ্ন অইলো, যুদি আল্লারে ডরায় তে কেনে ইকটা করে? এর পিছনে বড় একটা রহস্য আছে, এর পিছনে বড় একটা কারণ আছে। বন্দায় আল্লারে ডরায় ঠিক আছে, কিন্তু শয়তানে তারে বেড়া লাগাইয়া মুহূর্তর মাঝে তারে লাইন আউট করার চেষ্টা করে, যে কারণে এই মানুষটা মুহূর্তর মাঝে তার পরিবর্তন আইয়া স্বীকার করছে, স্বীকার করছে আল্লাহ একজন, স্বীকার করে আল্লাহর হক ধর্ম ইসলাম, স্বীকার করে সর্বকালের শ্রেষ্ঠ নবী, নবী কামলিওয়ালা, সবতা মানে, কিন্তু শয়তানর প্ররোচনাত পড়িয়া, শয়তানর ধান্দাত পড়িয়া, শয়তানর বেড়াছেড়াত হামাইয়া এমনভাবে মুহূর্তর মাঝে লাইন আউট অই যায়, ডাইভার্ট অই যায়, যে কারণে আল্লায় উম্মতে মুহাম্মদী, আল্লাহর প্রিয় বন্দাবান্দি, রহমতুল্লিল আলামিনর প্রিয় উম্মত ইমানদার অকলরে সতর্ক করাইয়া দিতা চাইন, এ দুনিয়ার উম্মতে মুহাম্মদী অকল, হে ইমানদার অকল, তুমরা আল্লাহরে ডরাও, কারণ তুমরা ইমানদারির জিন্দেগি গ্রহণ করার কারণে তুমরার লগে দিনে রাইতে 24 ঘন্টা তুমরার পিছনে এক দুশমন লাগিয়া আছে। ইগুর চেষ্টাউ অইলো তুমরারে লাইন আউট করিয়া আল্লাহর দুশমনিত নিতো। ইগুর চেষ্টাউ অইলো ইগে তুমরারে লাইন আউট করিয়া আল্লাহর নাফরমানি করাইয়া তুমরারে দুজখি বানাইতো। যে কারণে পরওয়ারদিগারে আলমে মায়া করিয়া, দয়া করিয়া ইমানদার অকলরে আল্লায় সতর্ক করিয়া কইন, "তুমিতাইন আল্লাহরে ডরাও।" জুরে কইন, "সুবহানাল্লাহ।" এখন ই কথারে বুঝাইতে অইলে বাস্তবে উদাহরণ দিলে কিছুটা বুঝতা পারবা, কিছুটা আন্দাজ অইবো। মনে করউক্কা আপনারার কুলাউড়াত উপজেলা ভিত্তিক বা মৌলভীবাজার জেলা ভিত্তিক একটা প্রতিযোগিতা, যে প্রতিযোগিতাত সিলেট বিভাগর মাঝে বাংলাদেশর মাঝে 100টা বাচ্চা বাছা অইবো, 100টার মাঝে 10টারে বাছা অইবো, 10টার মাঝে তিনটারে বাছিয়া এক, দুই, তিন পুরস্কার। যখন পুরস্কার দিবা, বাংলাদেশর মাননীয় প্রধানমন্ত্রীয়ে তান আতে বা রাষ্ট্রপতিয়ে তান আতে পুরস্কার দিবা। প্রতিযোগিতা আরম্ভ অইছে, ইউনিয়ন তনে থানা, থানা তনে জেলা, জেলা তনে বিভাগ, বিভাগ তনে সারাটা দেশ যাচাই করিয়া 100টা বাচ্চা বার করা অইছে। মনে করউক্কা 1 লক্ষ বাচ্চাইন তনে 100টা বাচ্চারে বাছাই করা অইছে। এই 100টা বাচ্চাইন্তর মাঝ তনে আপনারার গৌরীকরণর প্রতিষ্ঠানর একটা বাচ্চা যুদি স্থান পায়, গ্রেটার কুলাউড়ার মাঝে যুদি এই প্রতিষ্ঠানর একটা বাচ্চায় যুদি স্থান পায়, 500 ছাত্রছাত্রীর মাঝ তনে একটা বাচ্চায় চান্স পাইছে, বাকি 499টা লাল কার্ড। হাছা করি কউক্কা চাইন, এই ছাত্রর ফাইনাল রাউন্ডো যখন যাইবো, এর আগে কিতা তার উস্তাদ স্যারে বা অভিভাবকে কিতা ই বাচ্চারে যেলা মনে চায় অলা পড়ার তাগিদ দিবা, না মনে প্রাণে পড়ার লাগি তাগিদ দিবা? আমার কথা বুঝিয়া থাকলে জবাব দেউক্কা। আমার তো দিলে ডাকের বা, আমার অবুঝর বুঝ মতো অইলো, ই উস্তাদর স্যার অকল, সারা উস্তাদ অকল, ই প্রতিষ্ঠানর উস্তাদ বা স্যার অকল, সারা বৈঠক করবা। প্রধান শিক্ষক স্যারে বা উস্তাদে উঠিয়া কইবা, "আপনারা হুনছইন, আমরার প্রতিষ্ঠানর 150টা বাচ্চা, 500র মাঝে 150টা বাচ্চা প্রতিযোগিতাত গেছে, 149টা নাকাম অইছে, লাল কার্ড পাইছে, একটা বাচ্চা টিকছে। বাংলাদেশর 100 জনর মাঝে আমরার একটা বাচ্চা। সুতরাং আমরা যা 32 জন, 35 জন, 40 জন স্যার আছি, সবে আইজ তনে 13 দিন বাদে ফাইনাল রাউন্ডর পরীক্ষা। অউ বাচ্চা অগুরে সবে 1 ঘন্টা, 2 ঘন্টা সময় দিয়া অউ বাচ্চারে এমনভাবে আমরা গড়িয়া তুলতাম, যাহাতে সেই ফাইনাল রাউন্ডর তিনটার মাঝে আমরার বাচ্চাগু এক, দুই, তিন অন্ততপক্ষে একটা স্থান দখল করিয়া সারা পৃথিবীত আমরার এলাকার বা প্রতিষ্ঠানর সুনাম অর্জন করতে পারে। সুতরাং আমরা সবেউ বাচ্চাগুর বাদি একটু আইজ তনে 13 দিন পর্যন্ত একটু খেয়াল করতে অইবো। দেখা যায় প্রধান শিক্ষকে আইয়া তারে কইন, "ও পুত, তুই ই বিষয়টারে অলা বালা করি দেখ।" আরক শিক্ষকে আইয়া কইন, "বেটা, তুই অউ বিষয়টারে আরো অউভাবে বালা করি দেখ।" বাড়িত গেছে তার মা বাপে কইন, "ও পুত, তুমার স্যারে ফোন দিছলা রে পুত, তুমি এক কাম করো, জীবনকুর লাগি 13টা দিন তুমার ফাকানি খেলানি ইতা তুমি বন্ধ করিয়া দিনে রাইতে তুমি পড়ার বায় খেয়াল করো।" প্রশ্ন আয়, যে বাচ্চাইন্তে ফেইল মারছে, হগুরে তাগিদ দেওয়ার উচিত আছিল, হিগুরে না দিয়া যেগু বালা, অগুরে দেখা যায় বালার প্রতি আরো তাগিদ দেইন। কেনে? বুলে, ইগুর ভবিষ্যতে এমন কিছু অর্জন করতে চার, যে অর্জন করার মধ্য দিয়া এই গৌড়ীকরণর নায় কেবল, এই কুলাউড়ার নায় শুধু, গ্রেটার মৌলভীবাজারর নায়, গ্রেটার সিলেট বিভাগর একটা সুনাম অর্জন করিয়া আইন দিতে পারে এই বাচ্চায়, যে কারণে এই বাচ্চারে সবে তাগিদ দিরা। ঠিক তেমনি ভাবে আল্লার ইচ্ছা অইলো, আমার গুলামে আমি আল্লারে আল্লা স্বীকার করছে, আমান্তু বিল্লাহ কইয়া আমি আল্লার উপরে ঈমান আনছে, আমার নবীর উপরে ঈমান আনছে, কিতাবর উপরে ঈমান আনছে, ফিরিস্তা অকলর উপরে ঈমান আনছে, মরার পরে জিন্দা অওয়ার উপরে ঈমান আনছে, তকদিরর উপরে ঈমান আনছে, পরকালর উপরে ঈমান আনছে। এত কিছু করিয়া আমার গুলামে আমি আল্লার সন্তুষ্টি পথে রওয়ানা দিছে। এমতো অবস্থায় শয়তানে বেড়া লাগাইয়া আমার গুলামগুরে ডাইভার্ট করিয়া দুজখো নিতে গেছার। ও গুলাম, আমি আল্লায় তুমারে কইয়ার, তুমি তুমার লাইনে ঠিক রাখিও, তুমি আল্লারে যেভাবে ডরাইরা আরো বেশি ডরাইতে থাকো, যাহাতে তুমার ডরানির মধ্য দিয়া এমন ভাবে তুমি আল্লারে সন্তুষ্ট করবায়, এই সন্তুষ্টির মধ্য দিয়া এই জমিন তনে তুমি বিদায় অইয়া দুনিয়ায় তনে জান্নাতি অইয়া যাইতে পারো। বড় করি কইন না সুবহান। আমি গুলামে বুঝি, আমার আল্লায় আমারে দুনিয়াইত এবং পরকালে সফল অইবার লাগি, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, ও ইমানদার অকল, তুমি আল্লারে ডরাও। আপনে আমি ইমানদারির জিন্দেগিত সফল অইবার লাগি আল্লারে ডরাইবার তাগিদ আমার আল্লায় দিছে। কইন না সুবহানাল্লাহ। আল্লারে ডরানির দরকার আছে নি? আপনারা জিকাইলে কইবা তো সবেউ আল্লা ডরাইন। মাতইন না। আল্লা ডরাইন নি? জি অয়। ইখান সবেউ কইবা, আমার ভিতরে বুঝ আছে সাব। কারণ ছোটবেলা, বেয়াদবি মাফ করইন জানো, ছোটবেলা এগে আরগুর লগে খেলাইতাম, আঙ্গুল লাচাইয়া কইতাম, "এই বাঘ ডরাস নি?" হ্যাঁ? আঙ্গুল লাচাইয়া কইতাম, "এই বাঘ ডরাস নি?" গিয়ে কইতো, "না, ডরাই না।" বুলে, "বালা করি কও ডরাস নি?" কইয়া একটু আঙ্গুল দিয়া আগুয়াইলা, তো চউখে লড়ি গেছে, তো উঠিয়া, "এ, ডরাইছ।" অউ কারবার পড়ি গেছে আমরার। আল্লা ডরাইন নি? জি অয়। রোজা রাখইন নি? মাঝে মাঝে ভাঙ্গি। ইলা মুসলমান নাই আমার দেশো। মাত্তা নাই। বাবা অকল, ভাই অকল, দয়া করি একটু জুরে মাতউক্কা, আমার দেশো রোজা ভাঙ্গরা নাই? জুরে কউক্কা, রোজা ভাঙ্গরা নাই? রোজার আর কয়দিন বাকি রইছে? হ্যাঁ? শুধুমাত্র আগামী কাইল মাঝে। আর যুদি বা আল্লার হুকুম অইযায়, তে আগামী কাইল মাঝে পরুদিন তনে রোজা। আর যুদি চান্দে বাইল করি দিলা, তে হয়তো আরো একদিন পাইলিছইন। মাতইন না? কত বেটাইন্তে ডরাইয়া মরি যিরা, কইরা রে ভাই, পেটর ভুকে কষ্ট অইতো না, অইলে বিড়িয়ে মারিলিবো রে। ইলা জানদার মুসলমান আছইন নি না নাই? আল্লার ওয়াস্তে জবাব দেউক্কা। রোজাদার আল্লার বান্দা যে আল্লারে ডরায়, সত্যিকার অর্থে জান থাকতে রোজা ভাঙতে পারে? কারণ হে জানে, এই সুবর্ণ সুযোগ আমারে আল্লায় দিছে, আগামীতে হয়তো আমি আর এই সুযোগ নাও পাইতে পারি। অনো আমি আমার মূল বক্তব্যত যাইবার আগে কয়েকটা কথা কইয়ার, দিলর কান দিয়া একটুতা হুনার চেষ্টা করবা। ভাই, আমি কত সময় মাতি? জি, জি, অবশ্যই, অবশ্যই। যে আমি আপনারারে ইয়ো কইয়ার যে আমার বইন জামাই কাতার থাকইন, তান অনেক company, nursery company, তাইন মালিক, মুদির আর কি। উনি আমার মাহফিলর লাগি আইছলা। এই মোবাইলো অনেক ধরনের কার্ড, বিভিন্ন ভিজিটিং কার্ড, বিভিন্ন ব্যবসায়ী বহুত কিছু আর কি। আমরা ফোন দিছি, ফোন দিয়া একটা বাচ্চা ময়লা ধরে। আমরা আপনারা ইনশাআল্লাহ আপনারা যদি অনুরোধ করিয়া যে ধরছইন, দয়া করি আপনারা দয়া করি মোবাইলটা দিয়া যাইবা, খুব উপকার অইবো। আল্লার অলির ইসালে সওয়াবো আইছে। আমি হতভাগা সাতাফির রহমতুল্লাহ আলাইরে দেখছি না, তবে আল্লার অলির বউত গুণগান আমি হুনছি। আল্লার ওয়াস্তে মাইকর আওয়াজ যত দূর যার, যে ভাইর গেছে ভুলে মোবাইলটা গেছেগি, আল্লার ওয়াস্তে দয়া করি আল্লার অলির বায়দি চাইয়া মোবাইলটা ফিরত দিলাইন জানো। অবশ্যই মোবাইলর মাঝে বউত জরুরি জিনিসপত্র, বউত নম্বর, বউত বিষয় থাকে মানষর। এরদায় দয়া করি আল্লার বন্দা এখন হয়তো বাধ্য অইয়া থানাত যাইবা। এর আগে যুদি কুনু ভাইর আতো ভুলে গিয়া থাকে, কুনুখানো পাইয়া থাকইন, আল্লায় দেখের, আপনে লজ্জা শরম না ভাবিয়া দয়া করি মোবাইলটা আতো পৌঁছাইয়া দেউক্কা। আল্লার অলির বদদুয়া তনে বাঁচউক্কা। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। সম্মানিত হাজিরিন, আমার কথাখানাইন আপনারা খিয়াল কররানি? ইত্তাকুল্লাহ পর্যন্ত আমি থামলাম, অনো মাঝেদি এক কথা আইছে হিসাবে অখান কইলিয়ার। রোজা আইছে না নি আমরার সামনে? মাত্তা নায়। পবিত্র রোজা মাস আমরার সামনে আইছে তো? আলহামদুলিল্লাহ। অউ যে রোজা মাস আইছে, এই পবিত্র রোজা মাসরে দয়া করি একটু মনে প্রাণে গুরুত্ব দিবা, কারণ রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, "ওয়া রমাদানু শাহরে উম্মতি", রোজা মাস অইলো আমার উম্মতর মাস। সুবহানাল্লাহ কইতা না? একটু বড় করি কওয়া যায় না নি? সুবহানাল্লাহ। রোজা মাস কার মাস? উম্মতর মাস। রজবু শাহরুল্লাহ ওয়া শাবানু শাহরি। রজব আল্লার মাস, শাবান নবীজির মাস, ওয়া রমাদানু শাহরে উম্মতি, রোজা মাস আমার উম্মতর মাস। উম্মতর মাস পাইয়া কিতা করতাম? বুলে, এমন ভাবে রোজা পালন করতাম যাহাতে আমার আল্লাহ খুশি অইয়া এই রোজা মাসর উপরে, এই রোজা মাসর রোজা রাখার উপরে আমার আল্লাহ খুশি অইয়া আমার অতীত জীবনর সমস্ত গুনা মাফ করিয়া আমি হতভাগারে আল্লায় রোজার ভিতরেউ আল্লায় সারা জিন্দেগির গুনা মাফ করিয়া জান্নাতি হিসাবে কবুল করিলেন। বড় করি কউক্কা সুবহানাল্লাহ। দিলো আনইলাইন জানো সাব অকল, রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর হাদিস অনুযায়ী রোজা তিন ভাগে বিভক্ত, রহমত, মাগফিরাত, নাজাত। রহমত শব্দের অর্থ, রহমত শব্দের অর্থ, রহমত শব্দের অর্থ দয়া। মাগফিরাত, মাগফিরাত শব্দের অর্থ অইলো ক্ষমা করে দেওয়া। নাজাত, নাজাত শব্দের অর্থ অইলো মুক্তি দেওয়া। পরওয়ারদিগারে আলমে রহমত দিয়া, অর্থাৎ রোজার প্রথম অংশ দিয়া, আজীবনর গুনাগার একজন মানুষরে আল্লায় দয়া করবা। এমনভাবে রোজা রাখবো আল্লার বন্দা, যাহাতে এই রোজা রাখার মাধ্যমে আল্লার গুলাম আল্লার দয়ার ভিতরে ঢুকি যাইতো পারে। এরদায় আমার অনুরোধ, রোজা রাখবা, খানি ফানি তনে জবানরে বাঁচাইবা। ঠিক তেমনি ভাবে জবানর দ্বারায় যত গুনা সংগঠিত অইয়া থাকে, মিছা মাত, চুগলখুরি, গিবত করা, দয়ুসি করা, গালাগালি, বেফায়সামি মাতা, সবতা তনে নিজর জবানরে বন্ধ রাখো। পারা যাইবো নি ইনশাআল্লাহ? জুরে কইতা না নি ইনশাআল্লাহ? দয়া করি বন্ধ রাখুন। 2 নম্বর, আতর দ্বারা যেতা গুনা অয়, আতরে গুনার তনে বাঁচাইয়া রোজা ধরবা। পাওর দ্বারা যেতা গুনা অয়, পাওরে গুনার কাম তনে বাঁচাইয়া রোজা রাখো। চকুর দ্বারা যেতা গুনা অয়, চকুর গুনার তনে চউখরে বাঁচাইয়া রাখবা। নাকর গুনা, কানর গুনা, অঙ্গ প্রত্যঙ্গর গুনা, এক কথায় সারাটা শরীলর যত অঙ্গে গুনা করতে পারে, সব গুনার তনে বাঁচিয়া কেবল আল্লার সন্তুষ্টি অর্জনর উদ্দেশ্যে আপনে সিয়াম সাধনা, রোজা পালন করবা, বদলা আল্লায় তান কুদরতি আত দিয়া গুলামরে আল্লায় দান করবা। আশা করি সম্ভব তো? মাত্তা নায়, সম্ভব? দয়া করি, শাহরু রমাদান আল্লাযী উনজিলা ফীহিল কুরআন, রোজা মাস অইলো কুরআন নাজিলর মাস। চেষ্টা করবা, যেরা তিলাওয়াত জানইন, অন্ততপক্ষে সারা মাসে এক খতম কুরআন শরীফ তিলাওয়াত করা। সম্ভব নি? আপনারা মাত্তা নায়। সম্ভব? মাত্র পাঁচ ওয়াক্তি নমাজর বাদে 3 তনে 3.5 রুকু তিলাওয়াত করবা। ইনশাআল্লাহ দেখবানে, পাঁচ ওয়াক্তি নমাজর বাদে 3 তনে 3.5 রুকু তিলাওয়াত করলে ডেইলি অনায়াসে একেবারে সহজে আপনার ডেইলি এক পারা তিলাওয়াত অইযিবো। এর বাদে ইমাম সাব, হাফিজ সাব যেরা খতম তেরাবি পড়াইবা, এরার ঘরে নিয়মিত তেরাবিত যাইবা। কারণ রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, তিলাওয়াতকারীর যতখান সওয়াব, তিলাওয়াত শুননেওয়ালার সমান সওয়াব। মাতখান বুঝাইতে পারছি নি? এর দায় ইমাম সাবে যে এক খতম তিলাওত করবা, 70 খতমর সওয়াব পাইবা। আপনে শুনছইন, আল্লায় আপনার আমলনামাত 70 খতমর সওয়াব দিবা। আল্লার ওয়াস্তে তেরাবির নামাজখান পড়ইন যান। যে ভাই অকলে, বাবা অকলে তিলাওয়াত জানইন না, কুরআন শরীফ খুলিয়া পড়তা পারতা নায়, আপনারার গেছে আল্লার ওয়াস্তে গুজারিশ, কুলহু আল্লাহ সূরাটা কমসে কম নমাজর বাদে তিনবার, যত বেশি পারইন, নিচে অইলেও তিনবার। রুটিন করিলাইবা, ডেইলি দুরূদ শরীফ 200 বার, ইস্তেগফার শরীফ 100 বার, কুলহু আল্লাহ 11 বার, প্রত্যেক দিন রুটিন করিলিবা। ইফতার সামনে লইয়া 5 মিনিট, 10 মিনিট বইবা, আল্লাহ আল্লাহ করবা, আল্লার গেছে কান্নাকাটি করবা, ইনশাআল্লাহ। যারার তৌফিক আছে, যারার উপরে নেশাব পরিমাণ সম্পদ, অর্থাৎ যারার উপরে জাকাত ফরজ আছে, চেষ্টা করবা রোজা মাসর জাকাতটা আদায় করিলিতা। বিজ্ঞ উলামা একরাম, হজরত আলিম উলামা অকলর গেছে গিয়া, মুফতি সাব অকলর গেছে গিয়া ফতুয়া নিয়া নিয়মিতভাবে জাকাতটা আদায় করবা। জাকাত বাদে প্রত্যেকে ইনশাআল্লাহ আমরা চেষ্টা করতাম প্রতিদিন নিচে 2 টেকা, উপরে যত পারা যায়, কমসে কম 2 টেকি 30 খান নোট আমার ঘরো নিয়া রাখি দিমু, 5 টেকি 30টা নোট, 10 টেকি 30টা নোট, যে যত সম্ভব আমরা প্রতিদিন রুটিন করিয়া রোজাদার অবস্থায় আমি নিচে 2টা টেকা আল্লার রাস্তায় আমি দান করতাম ইনশাআল্লাহ। নিয়ত আইন লাউক্কা যে আমি রোজাদার ছাড়া, আমি অইন্য রোজাদার ছাড়া আমি ইফতার করতাম নায়। দিলো আনউক্কা, আল্লায় তৌফিক দিতা, ডেইলি একজন মুসলমানরে ইফতারো শরিক করতা। সম্ভব নায়, আপনে আরোখানো গিয়া ইফতারো শরিক অইবা, তাও সম্ভব নায়। আপনার ঘরো ইফতার রেডি করিয়া প্রতিদিন ইফতারর 5 মিনিট, 10 মিনিট আগে এলাকার মুরব্বি দেখিয়া বা রোজাদার আল্লাওয়ালা মানুষ দেখিয়া প্রত্যেক দিন ইফতারর আগে এক প্লেটো সামান্য ইফতার দি পাঠাইবা। চেষ্টা করবা, কারণ নবীজিয়ে ফরমাইছইন, রোজা রাখিয়া যতখান সওয়াব, আল্লার বন্দারে ইফতার করাইলে সমান সওয়াব। এটা আশা করি আমরা পারমু না হিসাব। আমরার পীর ও মুর্শিদ আল্লামা ফুলতলি সাব কিবলার একটা খিদমত, সারাটা পৃথিবী ব্যাপী আল্লার অলির ই খিদমতটা, পবিত্র কুরআন শরীফর দারুল কিরাতর খিদমত। সুবহানাল্লাহ। আপনারা জানইন, আজকে বিশ্বর মাঝে আল্লার অলির এই খিদমতটা পৃথিবীর অসংখ্য দেশ অকলো আল্লায় কবুল করছইন। লক্ষ লক্ষ বাচ্চাইন্তে প্রতি বছর রমজানুল মুবারকো কুরআন শরীফ পড়ে। আপনারার এলাকাত যদি দারুল কিরাতর সেন্টার থাকে, আছে আশা করি, আছে, মাশাআল্লাহ, ওখানো আছে। আল্লার ওয়াস্তে মুরব্বি অকলর প্রতি আমার অনুরোধ থাকবো, বাচ্চাইন্তরে 22 দিন আর 25 দিনর লাগি যদি স্কুল খুলা থাকে, স্কুল বন্ধ দেউক্কা। যদি স্কুলো বন্ধ দিয়া যদি ফুয়ারে যদি স্কুল বাদ দেওয়াইয়া ফুয়ার লাইফ নষ্ট অইযায়, নিয়ত আনি লাউক্কা বুলে আল্লার কালামর উছিলায় যদি তুমার ফুয়ার লাইফ যায়গি, তে আর যাউকগি। মাতইন না কেনে সাব? আপনে জানইন, সরকারি ছুটি মতে প্রত্যেক বছর মাত্র 4 মাস 12 দিন না কতদিন মাত্র লেখাপড়া অয়। হেদিন আমারে সরকারি চাকরিজীবী এক ভাইয়ে কইলা, প্রায় 80 দিনর উপরে আছে সরকারি ছুটি। মাত বুঝরা নি? অখন 80 দিন যদি ছুটি সরকারি থাকে এমনেউ, তে আরো 52 সপ্তাহ আছে, আরো 52 শুক্রবার, আরো অইলা প্রায় 60 দিন। মাতইন না? এখন আরবার শনিবারও বন্ধ নি? মাশাআল্লাহ, তে দেও। আরো আগুয়াইয়া দিছে। তে তো আরো 52 দিন, গেল কয় দিন? 4 দুগুনা 8 মাসর মতো গেছে। মাতইন না? তে আর কিতা অইছে? যদি 7 মাস, 6 মাস ফুয়ায় না পড়লে, ফুড়িয়ে না পড়লে যদি পরীক্ষাত পাশ করতা পারবা, তে আর 20-22 দিন কুরআন শরীফ পড়িয়া যদি তাইন ফেইল মারইন, তে মারি দেউক। নাকি তাও অইযায়? বাবা অকল মাতইন না কেনে? আল্লার দোয়াই দিয়া কইয়ার, বাচ্চাইন্তরে দারুল কেরাতো দিবা। এতে যদি স্কুলে একজরা মার্ক কম পায়, তে পাইলাউক যেন। আমি মরার বাদে আমার বাচ্চা অউ কুরআন শরীফ তিলাওয়াত করি আমার লাগি দোয়া করবো ইনশাআল্লাহ। ঠিক না নি বা চাও অখন? ই মাদ্রাসাত ই বাচ্চাগু আইলে, দারুল কেরাতো আইলে, ই বাচ্চার ভবিষ্যৎ কত উজ্জ্বলময় অইবো, আপনে কল্পনা করতা পারতা নায়। আল্লার অলির ই খেদমতো শরিক অইবা, তৌফিক আন্দাজা, টেকা দিয়া, আওলাদ দিয়া, মন দিয়া, মুখ দিয়া, যে যেলা পারে শরিক অইবা। বিশেষ করি মুরব্বি বাবা অকলর প্রতি অনুরোধ, আল্লার ওয়াস্তে আপনারা প্রতি জোহরর নমাজো আইয়া হাজির অইবা, জামাতো শরিক অওয়ার বাদে খতমে খাজেগান অইবো, সিরত অইবো, সব দারুল কিরাতর সেন্টার। খতমে খাজেগানো শরিক অইবা, সিরতর মাহফিলো শরিক অইবা। কারি সাব হুজুর অকল যেরা থাকবা, এরায় কইবা, আমরারে প্রতিদিন একটা সূরা, আলহামদুলিল্লাহ তনে আলাম তারা ওয়াইলুল্লি পর্যন্ত একটা সূরা মশক দিবা। আমরা দুই চাইরজন মুরব্বি থাকমু। কেনে? উদ্দেশ্য অইলো আমরা কুরআন শরীফর ছাত্র বনতাম চাই, আর আমরার বাকি জীবনখান আমরা সহি শুদ্ধ তিলাওয়াত দি আমরা নমাজ আদায় করতাম চাই। ভালা অইবো না ইনশাআল্লাহ? অকল মাসলা মাসাইল সম্পর্কে বিজ্ঞ উলামা একরাম অকলর গেছ তনে কিছু কিছু হুনবা, জানবা। আল্লায় আমরারে তৌফিক দিতো এমন ভাবে রোজা মাসটা কাটাইতা, যাহাতে আল্লায় আমরারে এই রোজার ভিতরে জিন্দেগির গুনাহ মাফ করিয়া জান্নাতি হিসাবে কবুল করইন। কউক্কা আমিন। বড় করি কউক্কা আমিন। এতেকাফো হামাইন নি আপনারার এলাকাত মসজিদো? মাশাআল্লাহ, হামাইন তো। কেউরে জুরে আরাইন না যান। আর কুনু চাচা থাকলে মন তনে হরাইলা বুলে, আমারে মানষে ধরবার, আমি হামাইমু, জি না। আল্লার দোয়াই দিয়া কইয়ার, জুরে কেউরে আরাইন না যান। মন তনে দুই একজন ভাই পারলে নিজে আগর যান অইয়া হামাই যাইন যান। জুরে আরাইলা, আর তাইন হামাইলা লুঙ্গি এখান আর পাঞ্জাবি একটা পাইতা, আর সুযোগ বুঝিয়া মোবাইলো মাততে মাততে আব্দুস শহীদ অইযিতা। মাতইন না কেনে? আর মসজিদর কান্দাত দেখছইন, অনো কচু গাছ লাম্বা অইছে, সে বেশে বুঝিয়া বেটা লতা তুলিয়া বাড়িত ফোন করিয়া কয়, "রে, লতা তুলছি, ইছা নাই, আর ওনাই নেওয়াও।" ইলা আছে নি না নাই? আল্লার ওয়াস্তে, আল্লার ওয়াস্তে এতেকাফটা করবা। একজন দুইজন ভাই এতেকাফো হামাইবার চেষ্টা করবা। মসজিদ তো খালি রাখতা পারতা নায়, অবশ্যই হামাইতে অইবো। চেষ্টা করবা মন তনে, কেউ জুরে ধরিয়া আরাইতো ই মনা নইন না যান। আল্লায় আমরারে তৌফিক দিতা। লাইলাতুল কদর, পবিত্র ঈদুল ফিতর, সবটা মিলাইয়া আমরা এমন ভাবে আল্লারে খুশি করতাম, যাহাতে আমার আল্লায় আমার উপরে খুশি অইয়া আমার জিন্দেগির গুনারে মাফ করিয়া দিলাইন। কউক্কা আমিন। আরো বড় করি কউক্কা আমিন। সম্মানিত হাজিরিন, আল্লায় কইলা, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ।" হে ইমানদারগণ, তুমরা আল্লাহকে ভয় করো। সুবহানাল্লাহ। আচ্ছা, বুঝলাম, আল্লায় আমরারে কইলা আল্লারে ভয় করতাম, তে ইখানর লগে কেনে কইলা, "ওয়া কুনু মাআস সাদিকিন"? আল্লায় তো ইখানর লগে "ওয়া কুনু মাআস সাদিকিন" কইছইন, মাত্তা নায় সাব। আল্লায় কইলা, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন।" তাইলে আমরা একটু জানিয়াইবার দরকার, আল্লায় কেনে এই কথার লগে এই কথারে যুক্ত করলা। আল্লারে ভয় করো, ইটা একটা বাক্য, ইটা একটা কথা। আর সত্যবাদী অকলর সাথী অও, ইটা অইলো আরেকটা কথা। আল্লার ওয়াস্তে বুঝইন, বুঝিয়া থাকলে মাতউক্কা। উলামায়ে হজরত অকল আছইন, জিকাউক্কা, ইনো দুইটা কথা। একটা অইলো, ইমানদার অকল, তুমিতাইন আল্লারে ভয় করো। তাইলে বুঝলাম আমরা আল্লারে ভয় করতাম, না কিতা চাও? আল্লারে ভয় করতাম, বালা কথা। এর বাদে কেনে আল্লায় কইলা, "ওয়া কুনু মাআস সাদিকিন", সত্যবাদী অকলর লগ ধরো। তুমি আল্লায় তো কইতায় পারতায়, আল্লারে ভয় করো, ভয় করলে আমি তুমরার উপরে খুশি অইয়া তুমরারে জান্নাতি বানাইমু। তুমি আল্লায় কইতায় পারতায়, আমি আল্লারে ভয় করো, তুমরার দুনিয়া আখেরাতর হাজত পুরা করমু। তুমি আল্লায় কইতায় পারতায়, আমি আল্লারে ভয় করো, তুমরার যত চাহিদা আছে আমি আল্লায় পূরণ করমু। ইখান না কইয়া তুমি আল্লায় কেনে কও, "ওয়া কুনু মাআস সাদিকিন"? এর পিছনে হেকমত কিতা? বুলে, এর পিছনে বড় একটা কারণ অইলো, আল্লারে ভয় করার কথা আল্লায় কইয়া যেহেতু কইছইন, "ওয়া কুনু মাআস সাদিকিন", সত্যবাদী অকলর লগ ধরো, তাইলে আমরা একবার দেখার দরকার, সত্যবাদী কারা? এই সত্যবাদী অকলে কুন কারণে, কুন বিষয়র উপরে, কুন কাজ করার কারণে তাইন তাইন আজকে সত্যবাদী অইয়া এমনভাবে তাইন তাইন গ্রান্টেড অইলা? এই বিষয়টা যখন আমরা তালাশ করাত যাইমু, তখন আমরারে কুরআন শরীফে লাইট দিবো সত্যবাদী অকলর লগ ধরার। আর সত্যবাদী বলতে এমন কিছু মানুষ যেরারে আল্লার পক্ষ তনে আল্লায় নির্ধারিত পুরস্কার ঘোষণা করি দিছে। একটু বড় করি কইতে অইবো, সুবহানাল্লাহ। আমরা প্রত্যেক দিন নমাজো খাড়া অইয়া আলহামদুলিল্লাহ সূরা তিলাওয়াত করি নি সাব? আল্লার ওয়াস্তে জবান খুলিয়া মাতউক্কা। একলা একলা নমাজ পড়লেও পড়ি, আর ইমাম সাবর লগে শরিক অইলে অন্তত পক্ষে আমিন কইয়া শরিক অই। মাত্তা নায়। ইমাম সাব হুজুরে আরম্ভ করলা আলহামদুলিল্লাহি রাব্বিল আলামিন, যাইতে যাইতে গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন। আমরা মনে মনে কই আমিন। এর অর্থ কিতা? যে হুজুর, আপনে যা কইছইন, সারাত আমরার সমর্থন আছে। কউক্কা, সারাত আমরার সমর্থন। আপনে যেখান চাইছইন, আমরা অখান চাইয়ার। মাশাআল্লাহ। আমিন, আমিন। আমিন শব্দ যখন আমরা ইমাম সাব অকলে বা হুজুর অকলে যখন দোয়াত আত তুলইন, একটু আগে আল্লার অলি আমরার সামনে দোয়া করিয়া গেছইন, আত তুলছইন আল্লার অলি, আমরা সবে আমিন আমিন কইছি। এর অর্থ কিতা? সাবে উঠিয়া কইছইন, "আল্লাহ, আমরার কবরখান, আমরার নাম ধরি ধরি কুটি কুটি বা আল্লার অলিয়ে কইছইন, আল্লাহ, আমরার পক্ষ তনে দুরুদ ও সালাম নবীজির দরবারো পৌঁছাই দেও।" আমরা সবে কইছি আমিন। এর অর্থ অইলো, হুজুর, আপনে যেখান কইরা আমরাও কইয়ার, আমরার সালামখানও নবীজির দরবারো। আল্লাহ, দুনিয়ার মুমিন মুসলমানরে মাফ করি দেও। আমরাও কইছি আমিন যে আল্লাহ, আমরাও চাইয়ার সমস্ত মুমিন মুসলমানরে মাফ করি দেও। হুজুরে কইছইন, "আল্লাহ, আমরার মা বাপরে মাফ করি দেও।" আমরাও কইছি আমিন, আল্লাহ, আমারও মা বাপরে। তাইলে বুঝা গেল আমিন শব্দ দিয়া সমর্থন দেওয়া অয়। আল্লাহ আস্তে জবাব দেউক্কা ভাই। আমিন শব্দ দিয়া কিতা দেওয়া অয়? সমর্থন দেওয়া অয়। বা অখান যেখান সাবে চাইরা, হুজুরে যেখান চাইরা, ইমাম সাবে যেখান চাইরা, অখান আমরা লগে সমর্থন করিয়া আমরা অইখান চাইয়ার। অলা নানি কথা? আচ্ছা। ইমাম সাব হুজুরে পড়লা, "ইহদিনাস সিরাতাল মুস্তাকিম।" এর অর্থ কিতা? আল্লাহ, চালাও আমারে সে পথে, যে পথে সরল সঠিক পথ। সরল সঠিক পথে তুমি আমারে চালাও। সুবহানাল্লাহ। সিরাতাল্লাযিনা আনআমতা আলাইহিম, যে পথে চলার কারণে তুমি আল্লার পক্ষ তনে এক গুরু মানুষরে তুমি এনাম বা পুরস্কার দান করছো। ও আল্লাহ, তুমি আমরারে অউ পথে চালাও। ইমাম সাব হুজুরে অখান কইছইন, মাত্তা নায় সাব। ইহদিনাস সিরাতাল মুস্তাকিম, চালাও সে সরল সঠিক পথে, সুজা পথে, সুন্দর পথে, বালা পথে, সরল সঠিক পথে। সিরাতাল্লাযিনা আনআমতা আলাইহিম, যে পথে চলিয়া তুমার গেছ তনে কিছু মানষে এনাম বা পুরস্কার লাভ করছইন। পুরস্কার কিতা? দুনিয়ার ইজ্জত, পরকালে জান্নাত। সুবহানাল্লাহ কউক্কা। দুনিয়াত তো ইজ্জতি অইছইন, পরকালে জান্নাতি অইছইন। আল্লাহ, তুমি আমরারে অউ পথে চালাও। মাশাআল্লাহ। তাইলে তো বুঝার দরকার, ইমাম সাবে যেখান কইছইন, ইখান আমরাও চাইছি। আল্লাহ আস্তে মাতউক্কা সাব। ইখান আমরাও চাই, ইখান আমরাও চাই। তে একবার আল্লারে জিকানির দরকার, ও আল্লাহ, তুমি যে আল্লায় এক গুরু মানুষরে পুরস্কার দিছো, ই কুন গুরু মানুষ যেরা পুরস্কার লাভ করছে? তখন আল্লায় জবাব দিবা, "আনআমাল্লাহু আলাইহিম", আমি আল্লার পক্ষ তনে, আনআমাল্লাহু আলাইহিম, আমি আল্লার পক্ষ তনে এনাম দিছি, আমি আল্লায় এক গুরু মানুষরে পুরস্কার দিছি, মিনান নাবিয়্যিন, এর মাঝে এক গুরু অইলা নবী অকল। সুবহানাল্লাহ কইতে। এক গুরু কারা? নবী অকল। ওয়াস সিদ্দিকিন, এক গুরু অইলা সত্যবাদী অকল। কথারে মনো রাখতে অইবো, হউ মূল আয়াতর লগে নিয়া যুক্ত করতে অইবো। আমরা জিকাইলাম, "ও আল্লাহ, তুমারে আমরা চাইছি, ইহদিনাস সিরাতাল মুস্তাকিম, চালাও আমারে সরল সঠিক সুন্দর পথে, সিরাতাল্লাযিনা আনআমতা আলাইহিম, যে পথে চলিয়া যাওয়ার কারণে এক গুরু মানুষরে তুমি আল্লায় পুরস্কার দিছো।" এখন জিকাইলাম, "ও আল্লাহ, কুন গুরুরে পুরস্কার দিছো?" আল্লায় কইন, "আমি আল্লার পক্ষ তনে আনআমাল্লাহু আলাইহিম, আমি আল্লায় এক গুরু মানুষরে পুরস্কার দান করছি, মিনান নাবিয়্যিন, এক নম্বরে এরা অইলা নবী অকল, ওয়াস সিদ্দিকিন, দুই নম্বরে অইলা সত্যবাদী অকল, ওয়াস শুহাদা, তিন নম্বরে অইলা শহীদ অকল, ওয়াস সালিহিন, চাইর নম্বরে অইলা নেকগার অকল।" সুবহানাল্লাহ কইতে। তাইলে কয় গুরু মানুষে পুরস্কার পাইছইন? শুনা ভাই, এর নজরে কউক্কা, কয় গুরু? কয় গুরু? এর মাঝে দুই নম্বর গুরুর নাম অইলো সিদ্দিকিন। আপনারা, আমি কুরআন শরীফর আয়াত পড়িয়ার, ইগু কুনু কিচ্ছা নায়। আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন, বাদে কিতা? ওয়াস সিদ্দিকিন। ছাত্র বন্ধু অকল, একবার জুরে কউক্কা কিতা? ওয়াস সিদ্দিকিন, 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 সত্যবাদীগণ। এখন ইনো আল্লায় কইরা আমি পুরস্কার দিছি সত্যবাদী অকলরে। পুরস্কার দিছি কারারে? সাদিক, সত্যবাদী অকলরে। আর হি আয়াতো আমারে আল্লায় কইছইন, "ও ইমানদার অকল, আল্লারে ডরাও আর লগ ধরো সত্যবাদী অকলর।" সুবহানাল্লাহ কইতা না স্যার? আমার কথাখান মনে অয় বুঝাইতে পারলাম না ভাই। হি আয়াতো আমারে আল্লায় কইছইন আমি লগ ধরতাম কার? সত্যবাদীর। জুরে কউক্কা, লগ ধরতাম কার? সত্যবাদী অকলর। আর ই আয়াতে প্রমাণ করের আল্লার গেছ তনে পুরস্কার পাইছইন যে চাইর গুরু মানুষ, এর মাঝে 2 লম্বর গুরুর নাম অইলা সত্যবাদী অকল, সিদ্দিকিন অকল। তাইলে হউ সিদ্দিক আর অউ সিদ্দিক, দুইখানরে এখানো করলে মিলাইলে দেখা যায়, আল্লায় যে গুরুর লগ ধরার কথা কইছইন, এই গুরুইও দেখা গেছে আল্লার পক্ষ তনে পুরস্কার লাভ করছইন। সুবহানাল্লাহ কইতা নায়? আল্লায় যে গুরুর লগ ধরার কথা কইছইন, অউ গুরুইও দেখা গেছে আল্লায় কুরআন শরীফো কইরা আমি এরারে পুরস্কার দিছি, তাইলে এরার লগ ধরার দরকার নাই? মাত্তা না, এরার লগ ধরার দরকার নাই? জুরে কউক্কা, দরকার নি? এখন দরকার যুদি অইয়া থাকে, তাইলে পয়লা হিসাব মিলানির দরকার। এই সিদ্দিকিন দিয়া পরওয়ারদিগারে আলমে আমরারে কেনে কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীরে লাইন ধরাইয়া দিলা বা লগ ধরার কথা কইলা। আরেকটা আয়াতে কারিমা আমি তিলাওয়াত করি, একটু আপনারা লক্ষ্য করতে। يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. সুবহানাল্লাহ। يا أيتها النفس المطمئنة, হে প্রশান্ত আত্মার অধিকারীগণ, হে নফসে মুতমাইন্নার অধিকারীগণ, নফসে মুতমাইন্নার অধিকারী। অনেক লম্বা মাত, আমি সংক্ষেপে শুধু মনো করি দিয়ার, আল্লার ওয়াস্তে আমারে একটু সাহায্য করবা জবাব দিয়া। নফস অইলো তিন প্রকার। একটা নফসর নাম অইলো নফসে আম্মারা, একটা নফসর নাম অইলো নফসে লাওয়ামা, একটা নফসর নাম অইলো নফসে মুতমাইন্না। সুবহানাল্লাহ। নফসে আম্মারা, যে নফসর খাইছলত, যে নফসর কাজ অইয়া থাকে, বেশিরভাগ গুনার কামর দিকে ধাবিত থাকে, গুনা ছাড়া কিচ্ছু ভাল লাগে না। আর ছাড়ইন না জান ভাই, দয়া করি কমাক পাফে। ভাইসাব, অগুন বন্ধ করিলাও। একটু দুরূদ শরীফ পড়ো, আল্লাহুম্মা ওয়া আলা, আমি কয়টা পর্যন্ত কইব? আচ্ছা, কারণ আরো আলিম অকল আছইন। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা, মাওলানা, তৌফিক দিও গো আল্লাহ, গুনা অইতে বাঁচিবার, আমল করিতে দিও সুন্নত নবী মুস্তফার। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি। আমার ভাই অকল, বন্ধু অকল, একটা নফসর খাইছলত অইলো, ই নফসে খালি গুনা করে, গুনা করে, গুনা ছাড়া ভালা লাগে না। আর একটা নফস অইলো গুনা করিলায়, কিন্তু এর বাদে আফসুস করে, আল্লার গেছে মাফও চায়। আর আরেকটা নফস অইলো, ইগে গুনা করে না, এমনভাবে আল্লার গুণগান গায়, এমনভাবে আল্লার নাম প্রশংসা করে, যে নাম প্রশংসা বা আল্লার গুলামি করতে করতে এমন পুত পবিত্র আত্মা বনে। এই নফসটা অইলো নফসে মুতমাইন্না, যে নফসে দিন রাইত 24 ঘন্টা খালি আল্লার কামটাই ভালা লাগে। যখন এই নফসটা দুনিয়ায় তনে যাইবার সময় অই যাইবো, পরওয়ারদিগারে আলমে বড় খুশি অইয়া এই নফস বা এই আত্মাটারে আল্লায় ডাকইন, হে প্রশান্ত আত্মার অধিকারী, হে নফসে মুতমাইন্নার অধিকারী, ارجع إلى ربك, আসো তুমার রবের দিকে, راضية مرضية, তুমার কর্ম দিয়া তুমি যেভাবে আল্লারে খুশি করছো, আল্লাও তুমার কাজর উপরে খুশি অইছইন। আও, তুমার রবে ডাকরা, তুমার রবর দিকে আইও। فادخلي في عبادي, লগ ধরো, সাথী হও আমার প্রিয় বান্দা অকলর। একটু জুরে সুবহানাল্লাহ কইতো। কে কইরা? আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, কে কইরা? فادخلي في عبادي, সাথী হও আমার প্রিয় বান্দা অকলর, আমার গুলাম অকলর লগ ধরো। وادخلي جنتي, আর এরার সাথে তুমি আমি আল্লার জান্নাতো প্রবেশ করিলাও। আমার ভাই অকল, বন্ধু অকল, একটু লক্ষ্য করার দরকার। পরওয়ারদিগারে আলমে এক আয়াতো কইলা, আল্লারে ভয় করো ইমানদার অকল, আর আল্লার প্রিয় বন্দা সাদিকিন সত্যবাদী অকলর লগ ধরো। আরেক আয়াতো গিয়া কইলা, আমি আল্লায় পুরস্কার দিছি সাদিকিন সিদ্দিকিন অকলরে। ই আয়াতো কইলা, আমার প্রিয় বন্দা অকলর লগ ধরো, আর এরার লগে আমি আল্লার জান্নাতো প্রবেশ করো। তিনোটা আয়াতরে আমরা একটু কান্দা ভিড়াইয়া যুদি হিসাব করি, তাইলে একটা কথাত আমরা আশা করি একমত অইতে পারি, এক গুরু মানষর প্রতি আমরার আল্লায় ইঙ্গিত দিছইন নি না দিছইন? সোনা ভাইয়াইন, বুঝিয়া থাকলে জুরে কউক্কা। আল্লার প্রিয় কিছু বান্দা অকলর প্রতি আমরার আল্লায় আমরারে ইঙ্গিত দিছইন নি না দিছইন? এরার কিতা করতাম? লগ ধরতাম। জুরে কইতে অইবো, এরার কিতা করতাম? এরার কিতা করতাম? লগ ধরতাম। কেনে? বুলে দুনিয়ার এক নিয়ম, পয়লাকুর আয়াত, يا أيها الذين آمنوا اتقوا الله, ও ইমানদার অকল, আল্লারে ভয় করো। আর দুনিয়ার এক নিয়ম অইলো, যেইন যেতা বালা করি হিকতে অয়, বালা একজন উস্তাদর লগ ধরা লাগে। জানি না আমার কথা বুঝাইতে। আমি ড্রাইভারি জানি না, আমারে যুদি কইন বুলে, "ভাই, আইও গাড়িখান চালা।" আমি কইমু, "ভাই, বিশ্ব রোডো সব গাড়ি হরা আমি চালাইতে অইলে।" কারণ আমি রোডো উঠলে কুনু চাচারে চকুত লাগতো নায়। মাতইন না? কুনবাদি ছুটিমু চাচা, ইতা ঠিক নাই, আখতা আখালুকির মাঝেদি ধরি। আমি ড্রাইভারি হিকতে অইলে আরেকজন বিজ্ঞ ড্রাইভারর গেছে গিয়া আমি ট্রেনিং দিতে অইবো। মাতলা না? আমি পাইলট না, আমি পাইলট অইতে অইলে আরেক পাইলটর লগ ধরিয়া ট্রেনিং করা লাগবো। আমি ডাক্তর না, আমি ডাক্তর অইলে লেখাপড়া করলে শুধু অইতো নায়, প্র্যাকটিক্যাল আরেক ডাক্তরর লগে আমি সার্জারি ট্রেনিং দিতে অইবো। ঠিক নি না? ঠিক না? তাইলে বুঝা গেল, কিচ্ছু হিকতে অইলে, কিচ্ছু জানতে অইলে জাননেওয়ালার কান্দা লওয়া লাগে, জাননেওয়ালার গেছে গিয়া জানা লাগে, হিকনেওয়ালার গেছে গিয়া হিকা লাগে। আল্লারে ভয় করতে অইলেও আমরার লাখান অতভাগা অকলে আল্লা ভয় করা চিনি না, আল্লারে ডরানি আমরা চিনি না। আল্লারে ডরাইতে অইলে আল্লা ডরানেওয়ালা অকলর লগ ধরতে অইবো। জুরে কইতে অইবো, ঠিক নি না? ঠিক নায়? আত তুলিয়া কউক্কা, ঠিক নি না? ঠিক নায়? এখন যুদি বদ আকিদাআলা বেটায় পায়, তে কইবা, "আব্দুল আহাদে মনে কয় পীর সাবর লগ ধরাইতো করি অলা ফেস খেলার। আল্লার ঘরো বইয়া কইয়ার বা। আমি যেখান মাতিয়ার কুরআন শরীফ তনে মাতিয়ার।" অনো আলিম উলামা অকল আছইন, জিকাউক্কা, কুরআন শরীফ তনে মাতিয়ার। আল্লার প্রিয় বন্দা অকলর লগ ধরার কথা আল্লায় কইছইন, সত্যবাদী অকলর লগ কথা কইছইন। ইলা না কেউ যুক্তি দিয়া বুঝাইলিবা, নবীর লগ ধরার কথা কইয়া আল্লায় শেষ করিলিছইন। জি না, আল্লায় আগলাইলিছইন। 1 নম্বরে নবী অকলর লগ ধরো, 2 নম্বরে সিদ্দিকিন অকলর লগ ধরো, 3 নম্বরে শহীদ অকলর লগ ধরো, 4 নম্বরে সালিহিন অকলর লগ ধরো। ঠিক নি না? ঠিক না? এখন আমি আব্দুল আহাদরে আইয়া আটকাইলিতায় অউ কথা কইয়া, বুলে, "না, না, আল্লায় কইছইন নবীর লগ ধরতায়।" বুলে, "জি না, নবী আইজ তনে 1500 বছর আগে দুনিয়াই তনে বিদায় নিছইন গি, আল্লার হাবিবরে আমরা পাইলাম না, তাই বলিয়া আমরা নবীর লগ ধরতাম না।" জি, অবশ্যই আমি নবীর অনুসরণ করমু, আল্লার কালাম, নবীর সুন্নাহ আছে, আমি আদর্শরে লালন করমু। তবে আমার সামনে আল্লার কুনু প্রিয় বান্দা থাকলে, সালিহিন, আল্লাওয়ালা থাকলে, এনরে দেখিয়া আমি নবীর আদর্শরে লালন করিয়া আমি আমার মূল ঠিকানা নবী পর্যন্ত যাই। কথা ঠিক নি না ঠিক নায়? এক কথায় আমি আমার আল্লারে সন্তুষ্ট করতাম চাই নি না চাই না? চাই। সুতরাং মনো রাখার দরকার, আমরা কারার লগ ধরতাম? সালিহিন, নেকগার অকলর লগ ধরতাম। জুরে কইন সুবহানাল্লাহ। কারার লগ ধরতাম? সত্যবাদী অকলর লগ ধরতাম। কারার লগ ধরতাম? আল্লাওয়ালা অকলর লগ ধরতাম। কারার লগ ধরতাম? সিদ্দিকিন অকলর লগ ধরতাম, শহীদ অকলর লগ ধরতাম, নবী অকলর লগ ধরতাম। সুবহানাল্লাহ। এখন নবী অকলর লগ কিলা ধরতায়? বেটায় ওয়াজো উঠিয়া কয়, "নবী গুনা করেছেন।" নাইনি ইলা মোল্লা আমরার দেশো? মাত্তা নাই অইতো। ও বাবা, ইয়ান জুরে কও, আমরার দেশো নবী অকলরে গুনাগার কওরা নাইনি? আছইন নি? আছইন। অনো ভাইয়াইন আছইন, ইন্টারনেটর ভাইয়াইন, তারারে জিকাও। মোবাইলো মোল্লায় ফাটাইলার, কন নবী গুনা করেছেন, আদম নবী গুনা করেছেন, মুসা নবী গুনা করেছেন, ইব্রাহিম নবী গুনা করেছেন, কইতে কইতে কর, আমার নবীও গুনা করছে। ইমান রইছে নি মোল্লা? মাতকা, রইছে নি? খুব সতর্ক। সমস্ত নবী রসুল অকল নিষ্পাপ। ই কথার উপরে আমরা এক নি না এক নায়? ইখানর উপরে আমরা আকিদা নি না আকিদা নায়? সমস্ত নবী রসুল অকল আল আম্বিয়াউ মাসুমুন, সমস্ত নবী রসুল অকল নিষ্পাপ। সুবহানাল্লাহ। মনো রাখইন জানো, আল্লায় নবী রসুল অকলরে মাসুম নিষ্পাপ বানাইছইন। আমি আব্দুল আহাদে আর এইন আর হেইন টুকাইবার কুন্টাইবার কুনু সুযোগ, নবী রসুল অকলর কিচ্ছু অইতো নায়, কিন্তু আমার পাও জাগাত রইতো নায়। কথা মনো থাকে যেন। নবী রসুল অকল রওজা শরীফো জিন্দা। সুবহানাল্লাহ। সমস্ত নবী রসুল অকল রওজা শরীফো কিতা? শুনা ভাই, এনে একটু জুরে কউক্কা, কিতা? জিন্দা। ইখানর উপরে আমরার কুনু অভিযোগ আছে নি? ইটা আহলে সুন্নত ওয়াল জামাতর আকিদা। আমরা ই কথার উপরে একমত। সারা দুনিয়ার উম্মতে মুহাম্মদী, হক্কানি উলামায়ে কেরাম, আহলে সুন্নত ওয়াল জামাত ই আকিদার উপরে একমত। নবী রসুল অকল নিষ্পাপ, নবী রসুল অকল রওজা আকদ্দসো জিন্দা। জুরে কইন সুবহানাল্লাহ। সম্মানিত হাজিরিন, এইভাবে বউত মানুষ আছে নবী অকলর দুষ তুকায়। আল্লায় মাফ করউক, যেগে নবীর দুষ তুকায়, অগুর লগ ধরলে তো সালিহিনর লগ ধরা অইছে। পাত্তা নাই। যেগে নবীর দুষ তুকায়, অগুর লগ ধরলে সালিহিনর লগ ধরা অইছে তো। তাইলে আমরা মোটামুটি একটা লাইট পাইয়ার যে ইগুর লগ কুনু সময় ধরা যাবে না। সিদ্দিকিন অকলর দুষ তুকায় যেগে, যেগে নবীর দুষ তুকায়, ইগে সাহাবী অকলর দুষ তুকাইতো নায়। ইন্না লিল্লাহ। এমন তুকানি তুকার, বই লেখিয়া থইয়া যারগি, কুন সাহাবিয়ে কুন অন্যায় করছে। নাউজুবিল্লাহ। মাত বুঝরানি বা সাব অকল? আল্লায় ইতার তনে আমরারে হেফাজত করতা, কউক্কা আমিন। জুরে কউক্কা আমিন। মনো রাখইন জানো সাব অকল। 3 নম্বরে শহীদ অকল, শহীদ অকল বাদে সালিহিন অকল। সালিহিন শব্দটা অইলো সালিহিন। সালিহিন মানি আমরা সহজ অর্থে বুঝি নেকগার অকল, আল্লাহওয়ালা অকল, যেরা তারার কর্ম দিয়া আল্লাহর সন্তুষ্টি অর্জন করছে। সুবহানাল্লাহ কইন। আপনারারে আমি জিকাইতাম চাইয়ার, শাহজালাল মুজররদে ইয়ামনি, হযরত সুলতানে সিলেট শাহজালাল মুজররদে ইয়ামনি রহমতুল্লাহ আলাইহি ভন্ড আছলা নি না সালিহিনর অন্তর্ভুক্ত আছলা? আল্লাহর ওয়াস্তে একটু জবান খুলিয়া জুরে কইতে অইবো। বটগাছর তলে লাল শালু ফিন্দিয়া মোমবাতি জ্বালাইয়া, চুলো জটা লাগাইয়া, গোসল বুড় বাদ দিয়া, আর মানুষ দেখলে ভন্ডামি করি হাক্কু হাক্কু কইয়া যেগিয়ে ফিরাকি জাহির করে, অতা ভন্ড না শাহজালাল সাব ভন্ড? মাতইন না কেনে? আজকে যে বেয়াদব অকলে কইন শাহজালালর মাজাররে লাত্তি মারি ভাঙ্গিলতো, ই বেয়াদবরে হিকানির দরকার নাই নি? লে তুই ভন্ড চিনিয়া আগে মাত, কারণ শাহজালাল অইলা অউ ব্যক্তি যার উছিলায় আল্লায় ই জমিনর মাঝে ইসলামর বাতি জ্বালাইয়া দিছে। জুরে কইন সুবহানাল্লাহ। খাজা আজমিরি সঞ্জারি রহমতুল্লাহ আলাই, হজরতে খাজা আজমিরি রহমতুল্লাহ আলাই ভন্ড আছলা নি? যান পবিত্র আত ধরিয়া প্রায় 1 কোটির মতো কাফির কলিমা পড়িয়া ইমানদার মুসলমান অইছে। সুবহানাল্লাহ। 99 লাখ মানুষ কলিমা পড়িয়া মুসলমান অইছে। কেগুরে ভন্ড কইতো, যেগুরে ভন্ড কইতো, ইগুরে ভন্ড কউক, আমরাও আছি লগে। ঠিক নি না? ঠিক না? হক আল্লাহ সাক্ষী রাখিয়া, কুনুদিন ফুলতলি মসলকর কুনু মানষে কুনু লাল শালু ফিন্দারে কুনুদিন পীর সাব ডাকছে নি? আল্লাহ সাক্ষী রাখিয়া কউক্কা, ডাকছে নি? কুনু মোমবাতি জ্বালাইয়া ভন্ডামি কররা কুনুগুরে আল্লাহ ডাকছে নি? অতার বিরুদ্ধে আমরা মাতি করি আজকে বউতগুর জানর জ্বলের। আল্লায় আমরার হেফাজত করতো। আজকে যে আল্লার অলির ইসালে সওয়াবর মাহফিলো আইছইন, আমার ভাইরে আমি জিকাইয়া জানতাম পারলাম, আমি জিকাইছলাম যে তাইন আল্লার অলি, আমার পীর ও মুর্শিদ ফুলতলি সাব কিবলার মুজাজ নি? কইলা, জি না ভাই, তাইন অইলা ফুরফুরা শরীফর আল্লার অলির অউ লাইনর। আলহামদুলিল্লাহ, হক্কানি তরিকার এক আল্লার মকবুল বন্দা আছলা। হক্কানি তরিকার যত উলামায়ে হজরত, হক্কানি আলিম উলামা, পীর বুজুর্গ অকল দুনিয়ার যত জাগাত আছইন, এরার লগে আমরার অন্তরর মহব্বত আছে নি না নাই? আত তুলিয়া কউক্কা, আছে নি না নাই? আছে নি বা সাব অকল? কিন্তু কুনু ভন্ডর লগে আমরার সম্পর্ক আছে নি? এই কথাখান মনো থাকে জানো। আজকে ভন্ডামিয়ে বাজার পাইলিছে। আমরার ভন্ড অকলে আজকে বাজারো আইয়া ইলা বাজার ধরাইছে, জিকির উকির বদলাইলিছে। মাতো বা ভাইয়াইন, আপনে কত জাতর জিকির নিবা? 100 জাতর জিকির অনো বইয়া আপনারে দেখাইতাম পারমু। গাইলেছিয়া জিকির, বারাফারিয়া জিকির, দামাইলর জিকির, নাওয়ে বইটা জিকির। ইয়া বাবা রে বাবা, ইতা জিকির কইতনে নাজিল করছে? না নকশবন্দিয়া, না মুজদ্দদিয়া, না মুহাম্মদিয়া, না সরওয়ারদিয়া, না কুনু হক্কানি চিশতিয়া, নকশবন্দিয়া, কাদরিয়া, কুনু হক্কানি তরিকার জিকির নাই। হে তার এগু বানাইলিছে, বটগাছর তলর জিকির। মাতইন না রে বাজাও। আর জিকিরর মাঝে দেখইন জানো যত ফসা গান, আইলা না রে লেমটা বাবা বাসর ঘর সাজাইয়া। তে পানি গড়গড়াইয়া পড়তাছে, বাবা আমায় ডাকতাছে। বাবা কিতা কইয়া ডাকের তোরে? মাতইন না। আজকে আমার বছরর শেষ মাহফিল সাব অকল, ই বছরর। আল্লারে অলির কদমর কিনারাত আমার বড় খুশি লাগে। হাছা কথা যেখান, আল্লায় আমরারে ভন্ড অকল তনে বাঁচাইছইন আর বাঁচাইয়া রাখতা, কউক্কা আমিন। হক ইমানে কউক্কা চাইন, আল্লার ঘরো বইছইন। ফুলতলি সাব কিবলারে লইয়া আপনারার দিলো কুনু সন্দেহ আছে নি? দয়া করি আতখান তুলিয়া দেখাউক্কা, কুনু সন্দেহ আছে নি বা? কুনু সন্দেহ আছে নি বা ভাইয়াইন? আল্লার কুটি কুটি শুকরিয়া। আল্লার কুটি কুটি শুকরিয়া। আল্লায় আমরারে সঠিক সিলসিলার ধরাইয়া আল্লায় রাখছইন, আলহামদুলিল্লাহ। এরার লগ যেরা ধরছে, শাহজালাল সাবর লগ ধরছলা 360 জনে। একজন আমরার লাখান রইছইন না, সব আল্লার প্রিয় বান্দা বনি গেছে। জি না, একজনরে কইবা আপনারার লাখান? জি না। কেনে? অনো আমি হুনছি, মাইজম সাব হুজুরে বড় সুন্দর একটা কথা কইছইন, মাটির দলারে জিকাইল অইছে, "তুমার মাঝে অত খুশবু কি?" আল্লার অলিয়ে কইয়া গেছইন না নি? তখন মাটির দলায় উঠিয়া কইছে, "আমি খুশবু গাছর নিচে আছি গতিকে অগুর ঘ্রাণে আমি ঘ্রাণ অইগেছি।" সুবহানাল্লাহ কইন না। আজকে আমার পীর মুর্শিদ ফুলতলি সাব কিবলার উছিলায় আল্লায় কত মানষরে আল্লার মকবুলিয়ত আল্লায় দান করছইন। সুবহানাল্লাহ। আজকে দেখউক্কা দেশে বিদেশে কত হক্কানি অলি আল্লাহ অকল আল্লার অলির উছিলায় আল্লায় ই জমিনো আল্লার অলির কিনারাত যাওয়ার কারণে আল্লায় তারারেও আল্লার মকবুল বন্দা বানাইছে। মুহাদ্দিস সাব হুজুর কউক্কা, গুটাগ্রাম মুহাদ্দিস সাব হুজুর কউক্কা, মঞ্জুল আলী সাব কউক্কা, বর্ণির সাব কউক্কা, খালারুকার সাব কউক্কা, হউ লন্ডনর দুবাগি সাব কউক্কা, ইলা বহুত অলি আল্লাহ অকল। আলহামদুলিল্লাহ, বিশ্বনাথী সাব লাগাইয়া ইলা অনেক অলি আল্লাহ অকল আল্লার অলি ফুলতলি সাবর কিনারাত গিয়া আল্লায় এরারেও আল্লার প্রিয় বান্দা বানাইছে। আল্লায় কেনে কইলা, "ওয়া কুনু মাআস সাদিকিন"? বুলে একটাই কারণ, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। ঠিক নি বাবা? অকল বাবা অকল, ঠিক নি? সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। সঙ্গগুণে লুহা জলে ভাসে। ঠিক নি? এমনে 1 ইঞ্চির একটা লুহা নিয়া আপনারা গাঙ্গো ফালাউক্কা, ভাসতো নায়। কিন্তু শত শত মন লুহা নৌকার লগে, লাকড়ির লগে তা ভাসের নি না ভাসের না? জি, ভাসের। শাহজালাল সাবর লগ ধরলা, বউত সাধারণ মানুষ। শাহজালাল সাবর মাজার শরীফর সুজা ফুব গালাত ছোট্ট স্টিলর গিরিল দিয়া একটা মাজার আছে, দেখইন জানো। ই মাজার কার কইতা পারইন নি? জানইন না নি? এইন অইলা ইয়ামনর বাদশার ছেলে শেখ আলীর মাজার। সুবহানাল্লাহ কইতা না? ওটা পারলে একটু খবর লইন জানো। শেখ আলীর মাজার, শাহজালাল সাবর মাজারর লগে লাগাইয়া ফুব গালাত যে মাজারটা স্টিলর গিরিল দিয়া আগলে, ইয়ামনর বাদশার ছেলে শেখ আলীর মাজার। লেইনি না ইলা কিলা, বাদশার ফুয়া। বুলে, হউ শাহজালাল সাব ইয়ামন তনে বারনির সময় আল্লার অলি শাহজালাল মুজাররদি ইয়ামনি রহমতুল্লাহ আলাই, যুবক বয়সো আল্লার অলি, 4 বছর, 2 বছর বয়সো মা মারা গেছইন, 4 বছর বয়সো বাবা মারা গেছইন, 7 বছর বয়সো কুরআনর হাফিজ অইছইন, 13 বছরর ভিতরে আল্লায় দুনিয়াবি যত ইলিম, সব ইলিম আল্লার বন্দারে দান করিলিছে। এর বাদে ফিরাকির ইলিম লইয়া তান মামা সৈয়দ আহমদ কবির সাবে তানরে ইয়ামেনর জমিন তনে বিদায় দিছলা। আর এই সময় বাদশায়, ইয়ামনর বাদশায় শাহজালাল মুজাররদি ইয়ামনি রহমতুল্লাহ আলাইহিরে আল্লার অলির খবর পাইছলা, তান কিছু খাদিম অকলে গিয়া কইছলা যে এক ফকির, এক পীর সাব, এক দরবেশ যাইরা, কম বয়সী এক পীর সাব, লগে বাক্কা মানুষ। তখন বাদশার ইচ্ছা আইছিল বুলে, হাছাউকুর পীর নি না ভন্ড পীর পরীক্ষা করিয়া দেখো। অউ কইলা, গিয়া কইও আমি বাদশায় দাওয়াত দিছি, আমার দাওয়াত খাইয়া যাইতা। বাদশার বাড়ি গেলা মেহমান অইয়া, বাদশায় মেহমান অকলরে দেখিয়া শরবত গুলিয়া দিছইন। লগর 12 জন, 13 জন মুসলমান, এরারে কইছইন, বা বিসমিল্লাহ করিয়া সবে শরবত খাও। শাহজালাল সাবও শরবতর গ্লাস আতো লইয়া আল্লার অলিয়ে গ্লাসেদি চাইয়া কইলা, বাদশা, খাইলিতাম? বাদশা কইলা, জি অয়, খাইলাউক্কা। একবার, দুইবার, তিনবার জিকাইলা, খাইলিতাম নি? বুলে, খাইলাউক্কা। অউ আল্লার অলিয়ে কইলা, খাইলিলাম আল্লার নাম লইয়া, হয়তো আমার লাগি হয়তো নিয়ামত অইতো পারে, আর কেউর লাগি মৃত্যুর কারণ অইতো পারে। অউ আল্লার নাম লইয়া আর খাইলিলা শরবত। আল্লার অলিরে কিচ্ছু ক্ষতি করলো না, কিন্তু চকুর সামনে গলা কাটা মুরগির মতো ইয়ামনর বাদশা লাগাত পড়িয়া মরি গেলা। অউ শেখ আলী আছলা তান বাপ, অউ শেখ আলী আছলা সামনে, লগালগ আল্লার অলি শাহজালাল সাবর আত পাওত ধরিয়া কইলা, হুজুর, আমার বাবারে মাফ করিলাউক্কা, আমার বাবায় ভুল করিলিছে। কইলা, রে বাবা, আমি একবার, দুইবার, তিনবার জিকাইছি, কারণ আমার লগর সবরে দিছইন শরবত, আর আমার শরবতর লগে বিষ মিশাইয়া দিছইন, যাতে আমারে পরীক্ষা কররা আমি হাছাউকুর অলি আল্লাহ না ভন্ড। অউ আমি তিনবার জিকাইছি, আমারে বাধ্য করছইন খাইতেও, আমি খাইছি আল্লার নাম। তখন আল্লার অলি অউ হজরতে শেখ আলীয়ে উঠিয়া কইলা, হুজুর, আল্লার ওয়াস্তে তে আপনার লগখান আমারে ধরাইলাউক্কা, কারণ আমার বাবায় এক গুস্তাখি করিয়া অত ক্ষতি অইছে, আমি আর ইয়ামেন থাকতাম চাই না। আল্লার অলিয়ে কইলা, রে বা, তুমি থাকি যাও ইয়ামেন, তুমি মানষর উপরে বাদশাই করো, কেউর উপরে জুলুম করিও না, অত্যাচার করিও না, আমি তুমার লাগি দোয়া করমু। কইয়া সিংহাসনো বওয়াইয়া শাহজালাল সাব আই অইছইন। 3 দিনর রাস্তা আইছইন। এর বাদে শেখ আলীর মন বদলি গেছে। কিতা তান মাথাত আইছে, কইলা, রে, ইয়ামনর বাদশাই থাকি আর কয়েক দিনর জিন্দেগিত কি লাভ অইবো? অউ বেটায় বাদশাই ফালাইয়া শাহজালাল সাব যে রাস্তায়, 3 দিন বাদে আইয়া শাহজালাল সাবর কাফেলাত যোগ দিয়া কইলা, সাব, আমার দুনিয়ার বাদশাইর দরকার নাই, আপনার লগর ফকিরি জিন্দেগি আমি আল্লার দরবারো চাই। হাছা করি কউক্কা চাইন, বাদশাই ফালাইয়া আইয়া আল্লার অলির কদমর কিনারাত রওয়ায় লাভ অইছে না ক্ষতি? আল্লায় কইন, "ওয়া কুনু মাআস সাদিকিন।" আমার প্রিয় বান্দা অকলর লগ ধরো, সত্যবাদী অকলর লগ ধরো, সালিহিন অকলর লগ ধরো, অলি আল্লাহ অকলর লগ ধরো। ভাই, সাতাভির রহমতুল্লাহ আলাইহি, এ আল্লাহর মকবুল বন্দা সম্পর্কে আমি হতভাগায় কিচ্ছু জানি না, তবে এতটুকু আমি বুঝি, এইন আল্লাহর বড় এক প্রিয় বান্দা আছলা। অসংখ্য ঘটনা ই জমিনো আল্লাহর বন্দার উছিলায় ঘটছে, যেটা ঘটনা দিয়া আল্লাহর বন্দারে আল্লায় মকবুলিয়তর অনেক প্রমাণ দিয়া দিছে। কিন্তু দুঃখজনক অইলেও সত্য, আজকে আমরা মুসলমান অইয়া অনেক ভাইয়াইন্তে অলি আল্লাহরে দেখতাম পারি না। আজকে অনেক ভাইয়াইন আছে শাহজালাল সাবরে দেখতে পারে না। এক বেটায় বই লেখিয়া গেছেগি বাজারো, পীর সাহেবদের থেকে সাধারণ মুমিন মুসলমানকে এইভাবে সরাইয়া রাখা জরুরি, ডায়াবেটিস রোগীকে চিনি বা মিষ্টি থেকে যেভাবে সরাইয়া রাখা জরুরি। বুঝছইন নি কত আকলমন্দ মানুষ? কয় ডায়াবেটিস রুগীরে যেলা চিনি দিলে ক্ষতি অইবো, মিষ্টি দিলে ক্ষতি অইবো, সাধারণ মুমিন মুসলমানর কান্দাত, পীর সাবর কান্দাত গেলে অলা মানষর ক্ষতি অইবো। অথচ হাছা করি কউক্কা, আল্লাহর ঘরো বইছইন, ই দেশর টুপি মাথাত আমরার বাবায় হিকাইছইন আমরারে। ই দেশর ধুতি ফিন্দানি বন্ধ করাইছইন আমার বাবায়, আমার দাদায়। ই দেশো কাপড় মাথাত ফিন্দা তুলানি লইছইন আমার বাবায়। জি না। ই দেশো আজান একামত আছিল না। ই দেশো মানুষর নামর করেদি শ্রী অতা লাগাইল আছিল। ই দেশর নামর করেদি মোহাম্মদ আইছে, টুপি আইছে, জুগাড়, জুগাড় বুঝইন নি? হুড়ুলুড়ু বুঝইন নি? হুড়ুলুড়ুর বদলা আজান আইছে, কলিমা আইছে, দিন, ধর্ম, কুরআন, সুন্নাহ আইছে আল্লাহর ওলি সুলতানে সিলেট হযরত শাহজালাল সাহেব। আর আইজও আমি অসংখ্য মাহফিলো ই বছরও কইছি যে আল্লাহর ওলি ফুলতলি সাবর কি শুকরিয়া আদায় করমু রে ভাই। শাহজালাল সাবে আইয়া আমরারে মুসলমানি দিয়া গেছলা, আল্লাহর ওলির উছিলায় আল্লায় আমরারে মুসলমানি দিছিল। আর ফুলতলি সাব আওয়ার উছিলায় আল্লায় আমরারে সঠিক একটা আকিদার রাস্তা ধরাইছে। কথা ঠিক নি না ঠিক নায়? আর নাইলে আমরার লাখান বস মুল্লাইন্তে ওয়াজ ফাটাইলিরা রে বাবা, মাইক ফাটাইলিরা, উঠিয়া এখন লাথি মারিয়া মাজার ভেঙ্গে ফেলো। মাত বুঝরা নি? তার পাও মনে কয় স্টিল উস্টিল লাগাইলে কজ্জরা। জানি না, আল্লায় মাফ করুক। আমি আমার কথারে আজাইতাম চাইয়ার সাব অকল, একটু লক্ষ্য করার দরকার। হযরত সাতাভির রহমতুল্লাহ আলাইহি শুধু নায়, এই জমিনো ওলি আল্লাহর অবদান ভুলার কুনু সুযোগ, জুরে কউক্কা, সুযোগ নাই। কিয়ামতর ময়দানো আল্লায় মানষরে একলা একলা তুলতো নায় রে ভাই। হাশরর ময়দানো আল্লায় মানষর নেতারে লগ ধরাইয়া, নেতা অকলর নাম ধরিয়া আল্লায় ডাকবো, এরারে লগে তুলবো। মনো রাখইন জানো, যে যার লগে মহব্বত রাখবা, আল মারউ মা মান আহাব্বা, যার লগে যার মহব্বত অইবো, তার লগে তার হাশর অইবো। এর দায় একটা জিনিস লক্ষ্য রাখা উচিত, পরওয়ারদিগারে আলমে আমরারে এই জমিনো ওলি আল্লাহর লগ ধরাইছইন, আমরা বউত বড় খুশনসিব। বিজ্ঞ উলামা একরাম অকল তশরিফ আনরা, ইনশাআল্লাহ বয়ান দিবা। আমি আমার কথারে অনো একান্ত কররাম। ভাই, ও নাই, ও নাই। ও নাই। না, না, আমি শেষ করলে, মেহমান তশরিফ আইন দিছে, আইক। ও নাই। ভাই, এই ওগালা, ওগালা চেয়ার একটু ওগালা দিলে খুব ভালো। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আজকে অইলো ইবাদকুর সিজনর শেষ মাহফিল। বাবা, বই যাও, বই যাও। তশরিফ খান রাখুক। আল্লায় হায়াতে বাঁচাইলে, আল্লায় যুদি হায়াতে বাঁচাইন, আগামী বছর যুদি দেখা অয় তে ইনশাআল্লাহ অইতো। খাস করি আমি দোয়া চাইয়ার, আমার মা বড় কঠিন এক বেমারি, আমি আশা করছি অইদ্য আমার মারে লইয়া আল্লার বাড়িখানো যাইতাম। আর আমি অন্য 2 দিন আগেও এক মাহফিলো কইছি, মানুষ হিসাবে অতীতে হয়তো অনেক ভুল অইছে, আজকে প্রায় 19-20 বছর ধরি ওয়াজর লাইনত আছি। তে আল্লায় দয়া করতা, মাফ করতা, কারণ ইতা অতীতে অনেক ভুল অইছে, যেগুলা কেউ জীবনে ধরাইয়াও দিছইন না, বুঝছিও না। গত বছর এক যত গিয়া ধরা পড়াত গিয়া, তখন আমি নিজর গেছে, আল্লার গেছে আমি ক্ষমা চাইছি, আর আল্লার গেছে কইছি যে, "আল্লা, অতীতে বুঝিয়া না বুঝিয়া যত জাতর ভুল অইছে, কারণ ধাক্কা না খাইলে হুশ অয় না।" মাতইন না সাব। এই কারণে অতীতর যুদি কুনু ধরনর ভুল ভ্রান্তি কুনু ভাইর গেছে ধরা পড়ে, আমি আল্লার গেছে তওবা করছি, মদিনা শরীফ গিয়াও তওবা করছি। আল্লায় দেখের বা সাব অকল, আমি মক্কা মদিনাত গিয়াও তওবা করছি। এর বাদেও যুদি অতীতর কুনু ভুল ধরা পড়ে, যেমন অইদ্য একটা জিনিস বাক্কা আগর বারইছইন, বিজ্ঞ উলামা একরাম অকলর গেছে ধরা পড়ছে, আল্লায় দেখের, আমি দোয়া করি, আল্লায় তান তানরে হায়াত দেউক। আপনারা সবে জানইন, আমরা অইলাম সাব কিবলার মুরিদ, আমরা হতভাগা অকলর একটা পরিচয় আছে। ইসমতে আম্বিয়া, আদালতে সাহাবা তথা নবী রসুল অকল নিষ্পাপ। আইজকের বয়ানো এক প্রসঙ্গে আমি নবী রসুল অকলর কথা কইছি। নবী রসুল অকল নিষ্পাপ, ইখানো আমরার আকিদা, অলা নাইন সাব অকল। এর বাদেও যুদি কথা কওয়াত গিয়া কুনু slip of tongue অই যায়, আল্লায় না করউক যে একটা মারাত্মক কবিরা গুনা পর্যায়ে, যে একটা তওবা না করা পর্যন্ত মাফির সুযোগ নাই। আল্লার গেছে আমি তওবা করিয়ার, যেমন আদম আলাইহিস সালাম সম্পর্কে বয়ান দিতে গিয়া একটা কথা ভুল অইছে, এগুর লাগি আমি আল্লার গেছে তওবা করছি। আপনারার গেছেও মাফ চাইয়ার। আর সবচেয়ে বড় কথা অইলো, ইখান হুনানির অর্থ অইলো, আপনারা আমারে মায়া করইন বিধায় আমারে আপনারা দোয়া করতা। হাছা না ইনশাআল্লাহ? কারণ আপনারার দোয়া তনে যুদি আমি হরি যাই, তে তো আমার দুনিয়াও গেল, আখেরাতও গেল। এর দ্বারা বিজ্ঞ উলামা একরাম দেশে বিদেশে যেরা আছে, সারা পৃথিবীর আহলে সুন্নত ওয়াল জামাতর আকিদায় বিশ্বাস, আমার যত ভাই বাবা অকল আছইন, আল্লার ওয়াস্তে আপনারার এক ভাই এক ফুয়া জানিয়া আমারে ধরাইয়া দিবা। অনুরোধ করমু অখানতা যে আমারে ফোনে অউক আর সরাসরি অউক, অখানতা কওয়াইয়া শুধরাইবার সুযোগ দিবা। সারা জীবন আল্লার গেছে আপনার লাগি দোয়া করমু। আর অউ যেন রোজা মাস, ইবার কুর সিজনে রোজা মাস পাইলিছে আমরারে ওয়াজে, যে কারণে আইজ দুইটা মাস ধরি আমরা রোজা মাস নিয়া যথেষ্ট ফজাইলর আলোচনা করছি। অনেক সময় অনেক কথা আইছে, কিছুদিন আগে একটা কথা আমার স্লিপ অইছে, যে একটা কইতাম আছিল যে কুনু মানষে যুদি বেমারর হালতে রোজা ছাড়ইন অথবা বেমার পড়িয়া রোজা ভাঙ্গিলাইন, তাইন মারা যাইন, তে তান ওয়ালি ওয়ারিশ দ্বারা রোজা রাখাইতা পারবা, অর্থাৎ ওয়ালি ওয়ারিশে হক্কানি আলিম উলামা মুফতি সাব অকলর গেছে গিয়া ওয়ালি ওয়ারিশে চাইলে তান তান বাবার বা তান ই মৃত ব্যক্তির রোজা রাখাইতা বা অসুস্থ ব্যক্তির রোজা রাখাইতা পারবা। ইখান গিয়া কওয়া অইগেছে কুনাকুনি যে ওয়ালি ওয়ারিশে রোজা রাখতা পারবা। আসলে কথাটা অলা, রোজা রাখাইতা পারবা। এরপরেও ভুল। আমি একটা কথা আইজকে আপনারারে হুনাইয়া রাখিয়ার সাব অকল। আমি মুফতি নায়, আলিম নায়, ফতোয়া দেবার কুনু অধিকার আমার নাই। যে কুনু মাসলা মাসাইল ফতোয়ার ব্যাপারে দয়া করি যুদি কুনু সময় জো করইন, রোজার ব্যাপারে অউক, হজর ব্যাপারে অউক, আল্লার ওয়াস্তে যোগ্য উলামা হজরতর গেছ তনে সিদ্ধান্ত নিবা। মুফতি, মুহাদ্দিস, হক্কানি উলামা একরাম অকলর গেছ তনে সিদ্ধান্ত নিয়া আপনারা জো করবা। আমার কুনু কথায় বিভ্রান্ত অইবা না। আল্লায় আমারে হেদায়তও করতা, হেফাজতও করতা। আল্লার ঘরো বইয়া, আল্লার এক ওলির কদমর কিনারাত বইয়া আমি আপনারার গেছে চাইয়ার, আমার লাগি আপনারা খাস করি দোয়া করতা। ভবিষ্যতে যেন আল্লায় আমারে এমনভাবে কথা কইবার তৌফিক দেয়। উলামা হজরত অকল সাক্ষী আছইন বা যারা আমার বয়ান হুনছইন ই বছর, আমি চেষ্টা করছি যতদূর পারি সতর্কতার সাথে আমি আমার কথাগুলারে গুছাইয়া আনার। এর বাদেও আমি মানুষ, ভুল অইতো পারে। আপনারার পাও ধরি আমি অনুরোধ করিয়ার, দেশে বিদেশে দুনিয়ায় যেইন আমার কথা হুনবা, আপনার ভাই, আপনার ফুয়া মনে করিয়া আমারে শুধরাইয়া দিবা। এর যাজা আল্লায় আপনারারে দুনিয়া আখেরাতে দিবা। এছাড়া আর আমার কিছু কইবার আছে নি সাব অকল? আল্লার ওয়াস্তে কুনু যদিয়া বিভ্রান্তি ছড়াইবা না। আল্লার গেছে আমি ভিক্ষা চাই, আল্লায় আমার কারণে আমার পীর ও মুর্শিদ ফুলতলি সাব কিবলার তথা ই মসলকর কুনু একজন মানষর মুখখানরে আল্লায় কালা করতা না। দুনিয়াত যেভাবে আল্লায় আমরারে এখানো রাখছইন, হাশরর ময়দানো আল্লার অলির লগে আল্লার অলির কাফেলাত করিয়া নবীজির ঝান্ডার নিচে আল্লায় আমরারে একজোড়া জাগা করি দিতা, আল্লায় আমারে কবুল করতা। আপনারা আমার লাগি একজোড়া দোয়া করবা, আমার মার লাগি খাস করি দোয়া করবা। আমি আশা করছি 2-4 দিনর ভিতরে আল্লার বাড়ি লইয়া যাইতাম, বড় এক বেমার অইগেছে। খাস করি আমি দোয়া চাইয়ার, আমার মার লাগি একজোড়া দোয়া করবা। আল্লাহুম্মা আমিন। আলহামদুলিল্লাহ। সালাতু ওয়াসসালামু আলা রাসূলিল কারীম ওয়া আলা আলিহি ওয়া আসহাবিহি আজমাইন। رب ارحمهما كما ربياني صغيرا। আয় আল্লাহ, তুমি তো মাবুদ গফফার, তুমি তো রহমানুর রহিম রে বাবা। তুমার দরজা ছাড়া তো গুলাম অকলর যাইবার জাগা নাই। আল্লাহ, তুমি মাবুদর দুয়ারো ভিক্ষা চাইয়ার, আমরারে মাফ করি দেও। আসমানর নিচে জমিনর উপরে আমার মতো কুনু গুনাগার ই জমিনো নাই রে বাবা। তুমার মায়ার বন্দা অকল লইয়া তুমার ওলির কদমর কিনারাত বইয়া ভিক্ষা চাইয়ার আল্লাহ। আল্লাহ, তওবারে কবুল ফরমাও, মাফ করি দেও। আল্লাহ, তুমার গুলামির জিন্দেগি নসিব ফরমাও। আল্লাহ, গুনার কারণে কুনু নিয়ামত কাড়িয়া নিও না মওলা। আল্লাহ, আমরা যারে যে নিয়ামত দিছো, গুনার কারণে আমরার কুনু নিয়ামত ছিনাইয়া লিও না রে বাবা মওলা। আয় আল্লাহ, বড় আশা করি তুমার ওলির রশিত ধরছি মাওলা, আমরারে মউত পর্যন্ত কবুল করো, হাশরর ময়দানো নবীজির কাফেলাত আমরারে কবুল করো আল্লাহ। আল্লাহ, আমার কারণে আমার কুনু ভাইর মুখখানরে, আমার কুনু ভাই বন্ধুর মুখখানরে, আল্লাহ, আমার পীর মুর্শিদর মুখখানরে দুনিয়া আখেরাতে কুনু জাগাত কালা করিও না। তুমার বন্দা অকলর তামাম নেক হাজত অকলরে পুরা করি দেও। আল্লাহ, এত মানুষ লইয়া ভিক্ষা চাইয়ার, আমার মার বিমারখানরে শিফা দেও আল্লাহ। আল্লাহ, তুমার বান্দির ক্যান্সার অইগেছে, আমি কিতা করমু আল্লাহ? ইয়া আল্লাহ, তুমার ওলির কদমর কিনারাত বইয়া ভিক্ষা চাই। আল্লাহ, তুমার বান্দির বিমারখানরে শিফা দেও। আল্লাহ, বাবার কবররে জান্নাতর টুকরা বানাও। আমার মতো হতভাগা অকলর মাই বাপরে মাফ করি দেও। আল্লাহ, বারবার আমরারে হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব ফরমাও। আয় আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না। আল্লাহ, আমার বড় সাব কিবলার নেক হায়াত দরাজ করি দেও। তুমার ওলি অউ বয়সো আইয়া দিনে রাইতে যেভাবে খিদমত করতে আছইন, কুরআন শরীফর লাগি খাটনি খাটতে আছইন, আল্লাহ, আল্লাহ, আমরার সাবজাদা অকলরে নেক হায়াত দেও, আমরার মাথার উপরর ছায়া হিসাবে বাকি রাখো আল্লাহ। আল্লাহ, দুনিয়ার যত জাগাত, আয় আল্লাহ, আমরার সিলসিলার ভাই বন্ধু অকল, আহলে সুন্নত ওয়াল জামাতর আকিদায় বিশ্বাসী মুমিন মুসলমান অকল দুনিয়ার যত জাগাত আছইন, তামামরে তুমি আল্লাহ হেফাজত ফরমাও, শান্তির জীবন দান করো, খাস করি বিদেশি অকলরে মায়া করো। আল্লাহ, আমরার ইমানখানরে হেফাজত করো, গুনার কারণে বেইমানখান বানাইও না মওলা। দুনিয়াত তো বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না। وسلام على المرسلين والحمد لله رب العالمين. অসংখ্য মোবারকবাদ জানাচ্ছি মাওলানা আব্দুল হাই জিহাদী সাহেবকে।